ރިޕޯޓުން ވެސް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެނގިގެން ހިނގައްޖެ، އެހެން ނޫންތޯ؟ އަދި މިހާ ހިސާބުން އަނެއްކާވެސް އަޅުގަނޑު ސުވާލަށް އެނބުރިލާނަން. އަދި އުގޭލް މި ޕްރޮގްރާމް ފެށިގެން އައިރު އަޅުގަނޑު ކޮށްލި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ވިދާޅުވެއްޖެ، ދުނިޔެ ވަށައިގެން ވާ ވަރަށް ބަރު ފަށަލައެއް، ވައިގެ ފަށަލައެއް ވާ ވާހަކަ. ދެން މި އަޅުގަނޑު ހިތަށް އަރަނީ މި ވައިގެ ފަށަލައިގަ މި ވައި އުފެއްދުމާ މި ވައި ދައުރުވުން މި ކަންތައްތައް މި ކިހިނެއްތޯ މި އޮންނަނީ؟ މިހާރު މި އަޅުގަނޑު ވިސްނާ މި ދުނިޔެ މި އެނބުރޭ އެއްޗެއް އެހެން ނޫންތޯ؟ ދެން އިރުގެ ވަށައިގެން ދުނިޔެ މި އެނބުރެނީ. އަދި ދުނިޔެ އޭގެ އަމިއްލަ ޒާތުގަވެސް އެބަ އެނބުރޭ ކޮންމެ ދުވާލަކު އެއްފަހަރު އެހެން ނޫންތޯ؟ ދެން އެހެންވާއިރު އޭގެ ދުނިޔޭގެ އެކި ތަންތަނަށް ހޫނު ފިނިމިން މި ހުންނަނީ ތަފާތުވާ ގޮތަކަށް. ދެން އެހެން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭނެ އެއްޗެއް ހޫނު ކުރީމަ އެ އަބަދުވެސް ހޫނު ވައި އަނެއް މައްޗަށް އަރާގެން މި ވަނީ. އެހެންވީމަ ވާގޮތަކީ ތަންތަންކޮޅު ހޫނުވީމަ އެ ތަންތަންކޮޅުގަ ހުންނަ ވައި މައްޗަށް އަރާގެން މިދަނީ. ދެން އޭގެ ތެރެ ފިލް ކުރަން އަނެއްކާވެސް ތިރީގަ ހުންނަ ފިނި ވައި އެތަނަށް އެ އަންނަނީ. އެހެންވީމަ އެގޮތަށް އެ މޫވްމަންޓެއް މި އުފެދެނީ. އިނގޭތޯ؟ މޫވްމަންޓެއް އުފެދިގެން އެ ބޮޑުވަމުން ބޮޑުވަމުން ގޮސް މި އަޅުގަނޑުމެން ކިޔާ އެއްކަލަ ވައި ރޯޅި ކަހަލަ އެއްޗެހި މި އަންނަނީ. އިނގޭތޯ؟ ވައި ރޯޅިއާ ބޮޑެތި އެކަހަލަ އެއްޗިތައް މި ނިކުންނަނީ އޭގެ ސަބަބުން. އިނގޭތޯ؟ ދެން ހަމަ މި މޫސުމުގެ ވާހަކަ ދެއްތޯ އަޅުގަނޑު މި ދައްކަނީ. ދައްކާއިރު އަޅުގަނޑުމެންނަށް މި ވާރޭ، ރެއިން އިނގޭތޯ؟ އަދި އަޅުގަނޑުގެ ހިތުގަ އޮތް ސުވާލަށް ތި އެނބުރިލެއްވީ ވެސް އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އެރީ ދެން ސުވާލު ކޮށްލާނީ މި ވިއްސާރަ ހެދުމާ ވާރޭ ވެހުމާ މި ކަންތައްތަކުގެ ސިއްރަކީ ކޮބާތޯއޭ؟ ދެން މި އަޅުގަނޑުމެންނަށް އެނގޭ ދެއްތޯ މި ވާރޭ މި ވެހެނީ ވިލާގަނޑުގެ ސަބަބުންކަން، އެހެން ނޫންތޯ؟ ދެން އެހެން އޭގަ އަޅުގަނޑުމެން ބަލާލިދާނެ ވިލާ މި ކިހިނެއްތޯ ވިލާ މި އުފެދެނީ، ވިލާގަނޑެއް މި އުފެދެނީ. އޭގަ މި ވާގޮތަކީ މިސާލަކަށް އަޅުގަނޑުމެން ކަނޑު ބަލާފަ އެ ކަނޑު ހޫނުވަނީ، ހޫނުވެގެން އޭގަ ހުންނަ ފެންތައް މައްޗަށް އިރުގެ ސަބަބުން މި ހޫނުވެގެން ދެއްތޯ؟ އިރުގެ ސަބަބުން މި ހޫނުވަނީ. ހޫނުވެގެން އޭގެ ފެންތައް މައްޗަށް މި އަރަނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންނަށް ފެނޭ ދެއްތޯ މިހާރު މިސާލަކަށް ކައްކާ އެއްޗެއް ވެސް މި އޭގެ އާވި މައްޗަށް އަރާނޫންތޯ؟ އެގޮތަށް މި މައްޗަށް އަރަނީ. މައްޗަށް އަރާ ވަކި ހިސާބަކަށް ގޮއްސަ އެ މަތި ފިނިވާތީވެ އަނެއްކާވެސް އެ ފެނަށް އެ ބަދަލުވަނީ. ފެނަށް ބަދަލުވެގެން ގޮސް އެ ވެފަ މި ވިލާގަނޑަކަށް މި ވަނީ. ދެން އެ ވިލާގަނޑު ބޮޑުވެގެން ވަކި ވަރަކަށް ބޮޑުވެ މި ވާގޮތަކީ އަނެއްކާވެސް އޭގެ ބަރުވަނީ. އެހެން ބަރުވެ ގްރެވިޓީގެ ސަބަބުން އަނެއްކާވެސް ބިން މައްޗަށް އެ ފެންތައް މި އަންނަނީ. އިނގޭތޯ؟ އެހެން އެ އަޅުގަނޑު މި ވާރޭ އަސްލު މި ފޯމްވެގެން. ދެން ވިލާތައް މިސާލަކަށް މި ދިވެހި ރާއްޖޭގެ މަތީގަ ވިލާގަނޑު އުފެދިފަ ހަމަ އެކެ ކުރީގަ ދެންނެވި މި މޫވްމަންޓްގެ ސަބަބުން އަނެއްކާ ކޮންމެސް އެހެން ގައުމަކަށް ވެސް އެ ވިލާގަނޑު ގޮސްދާނެ، ގޮސް އެހެން ގައުމަކަށް ވާރޭ ވެހިދާނެ. އަނެއްކާ އަޅުގަނޑުމެން ދިވެހި ރާއްޖެ އެހެން ގައުމެއްގަ އުފެދުނު ވިލާގަނޑަށް ވެސް އައިސް ވާރޭ ވެހިދާނެ. އިނގޭތޯ؟ އެއީ ހަމަ އެކަ ދުނިޔެ މި ދައުރުކުރުމާ މި ވައިގެ ފަށަލަ ދައުރުކުރުމާ މި ކަންތައްތަކުގެ ސަބަބުން. އަދި ބައެއްފަހަރު މި ވިއްސާރަ ހަދާލެއް ގަދަކަމުން ނުވަތަ ވާރޭ ވެހިލެއް ބޯކަމުން އެބަ ގުގުރާ ވިދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އަދި މި ދެ ކަންތައް އެއްފަހަރު ވާކަމަށް އަޅުގަނޑުމެންނަށް މި ލަފާ ކުރެވެނީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ އަލި އައިސް ދެއްތޯ މި އަޑު މި އިވެނީ ގުގުރި ޖަހާ. މީ ކިހިނެއް ވާ ކަމެއްތޯ؟ މިހާރު އޭގެ ވާގޮތަކީ މި އެ ހަމަ މި ވިދާ ގުގުރުމާ އެއް ފަހަރެއްގަ ވާ ދެކަން، އެހެން ނޫންތޯ؟ އެކަމަކު އަޅުގަނޑުމެންނަށް ފުރަތަމަ މި ފެންނަނީ ވިދާތަން. ދެން އަޑެއް މި އިވެނީ ދެއްތޯ؟ ގުގުރާ އަޑު މި އިވެނީ. އޭގަ މި ވާގޮތަކީ މި އަލި ފެންނަގޮތް އަވަސް ވާނެ، އަލި ދަތުރު ކުރާ ގޮތް އަވަސް މި އަޑަށް ވުރެ. އެހެންވެ އަޅުގަނޑުމެން މި ފެންނަނީ ފުރަތަމަ އަލި، ދެން އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް އަޑު މި އިވެނީ. އެއް ފަހަރެއްގަ ހިނގާ ދެކަމަށް ވިޔަސް. އިނގޭތޯ؟ އެއް ފަހަރެއްގަ ހިނގިކަމުގަ ވީނަމަވެސް މި އަލި އަޑަށްވުރެ އަވަހަށް ދަތުރު ކުރާތީވެ ދެއްތޯ އަޅުގަނޑުމެންނާ ހިސާބަށް އަލި މި ކުރިން ފޯރަނީ އަޑަށްވުރެ. އެ ދެއްތޯ މީގެ ސިއްރަކީ. ދެން އަޅުގަނޑު އަހާލާ ހިތްވާ ސުވާލަކީ މި މީޓިއޮރޮލޮޖިކަލް ސެންޓަރުން ވެސް ނޫނީ އާންމު ބޭފުޅުން ވެސް އުޑުމައްޗަށް ބަލާލާފަ އެބަ ވެދަ ޕްރެޑިކްޓް ކޮށްލާނަން. އެހެން ނޫންތޯ؟ ލަފާ ކޮށްލާ އެބަ. ދެން ސައިންސް ބަލާލާއިރު މީ ކިހާ ހަގީގަތެއް ވާ ކަމެއްތޯ؟ ދެން މިހާރު ފުދޭވަރަކަށް މި ސައިންސުގެ ދާއިރާގެ މި ވަރަށް ދިރާސާ ކުރެވިފަ އެއްކަމެއް މި މޫސުން ޕްރެޑިކްޓް ކުރުން، އެހެން ނޫންތޯ؟ މި އޭގެ ތެރޭގަ އަޅުގަނޑު ކުރީގަ ދެންނެވިހެން މި އިރުގެ ހޫނު މިނާ ވަޔާ ރެއިންނާ މި ކަންތައްތަކަށް އަޅުގަނޑުމެން ބަލަނީ. ބަލާފަ އަޅުގަނޑުމެން ކޮމްޕިއުޓަރު ޒަރީއާ މޮޑެލްތަކެއް މި ހަދަނީ. އެ އީކުއޭޝަންތަކެއް ޖަހައިގެން. ދެން އެ އީކުއޭޝަންތަކަށް ބޭސްކޮށްފަ އަޅުގަނޑުމެން މިސާލަކަށް މި ދިވެހި ރާއްޖެ އަޅުގަނޑުމެން ވަކި ހިސާބެއް ނަގާފަ އޭގެ ޓެމްޕަރޭޗާޔާ، އެއާ ޕްރެޝާޔާ މިކަހަލަ އެއްޗިތައް އަޅުގަނޑުމެން ޑޭޓާތަކެއް އަޅުގަނޑުމެން މި ކަލެކްޓް ކޮށްލަން ޖެހެނީ. ކޮށްލާފަ އޭތި ކޮމްޕިއުޓަރަށް ލާފަ އަޅުގަނޑުމެން ދެން މި ޕްރެޑިކްޓް ކުރަނީ ދެން ކުރިއަށް ވާނީ ކިހިނެއްތޯ. އެކަމަކު އޭގެ ހަގީގަތަށް އަޅުގަނޑު ވިސްނާން ޖެހޭ ޕޮއިންޓަކީ ބައިވަރު ޑޭޓާތައް، އެހެން ނޫންތޯ؟ ބައިވަރު ޕެރާމީޓަރސްތައް އެބަހުރި، ބައިވަރު ކަންތައްތައް އެއްޗިތައް އެބަހުރި. އެ ބައިވަރު ޑޭޓާތައް އަޅުގަނޑުމެން އަޅައިގެން އެ ކުރިއަށް މި ޕްރެޑިކްޓް ކުރަނީ. ކުރާއިރު އޭގެ އުނދަގޫ ކަންތައްތަކެއް އެބަ ދިމާވޭ. ދެން މީގެ ސައިންސްވެރިން ވަރަށް ފުރިހަމަ މިސާލެއް ނަގާފަވޭ. މިސާލަކަށް އިންޑިއާ އަޅުގަނޑުމެން މި ނެގި، ނޫނީ ޗައިނާ ނެގި، އެ ވަރަށް ބޮޑެތި ގައުމުތައް، އެހެން ނޫންތޯ؟ ނިސްބަތުން. ދެން ބަޓަފްލައިއެއް، ކޮކާލެއް އަޅުގަނޑުމެންނަށް. އެހެންވެ ކޮކާލަކާ މި ގައުމާ، މި ބޮޑު ގައުމަކާ ބަލާއިރު ވަރަށް ތަފާތު އެބަ ނޫންތޯ. ދެން އަޅުގަނޑުމެން ވިސްނަވާ މިސާލަކަށް ކޮކާލެއް އިންޑިއާ މަތީގަ ފިޔަގަނޑު މި ޖަހާލި. އިނގޭތޯ؟ ޖަހާލާއިރު އެ ފިޔަގަނޑު ޖަހާލީމަ އެ ކާރީގަ ހުންނަ ވައިން އަންނާނެ ކޮންމެސް ވަރެއްގެ ބަދަލެއް. އެހެންނޫންތޯ؟ ވަރަށް ކުޑަކުޑަ ބަދަލެއް. އެހެންނޫންތޯ؟ މުޅި އިންޑިއާއަށް ބަލާ، މުޅި އިންޑިއާގެ ވައިގެ ފަށަލަ ބަލައިފިސް، މުޅި ދުނިޔޭގެ ވައިގެ ފަށަލަ ބަލައިފިސް. ދެން އެކަމަކު އޭގެ ސަބަބުން މިސާލަކަށް އިނގިރޭސިވިލާތް ނޫނީ އެމެރިކާގެ އަނެއް މޫސުމަށް އެބަ ބަދަލު އާދޭ. އިނގޭތޯ؟ އެހެންތޯ؟ އާދެ. އެހެން އެހާވެސް މި ކުދި ކުޑަކުޑަ ބަދަލަކުން، މިސާލަކަށް އަޅުގަނޑު މިތާ ހުރެފަ މި ދައްކާ ވާހަކައިގެ ސަބަބުން މިތާ ހުންނަ ވައިވެސް އެބަ ބަދަލުވޭ. އެހެންނޫންތޯ؟ އޭގެ ސަބަބުން މިސާލަކަށް އިނގިރޭސިވިލާތަށް ނޫނީ އެމެރިކާގެ މި މޫސުމަށް އެބަ ބަދަލު އާދޭ. އެހެންވެސް އެހާވެސް އުނދަގޫ ކަމެކޭ އަޅުގަނޑު މި ބުނެލަން ބޭނުންވަނީ. ޕްރެޑިކްޝަން ބަދަލު ވެދާނެ ކުޑަކުޑަ ޗޭންޖަކުން ވެސް. އެހެންނޫންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެއްވި އަގުހުރި މައުލޫމާތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ. އަދި މި ޕްރޮގްރާމުން ވެސް ތިބޭފުޅުންނަށް ވަރަށް އަގުހުރި ބޭނުންތެރި މައުލޫމާތުކޮޅުތަކެއް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް ނިންމާލާފަ އަޅުގަނޑު މި ވަކިވެލަނީ. އަންނަ ހަފްތާގަވެސް އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ވަރަށް ފައިދާހުރި އެހެން މައުލޫއަކާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. އަދި މި ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން. ވައްސަލާމް ޢަލައިކުމް.